বন্ধু। হ্যালো। ক। আচ্ছা, ই অইছে কিতা কইতাম, তুই যে হেদিন জুতা একটা লইলে না নি বে, কইলে অরিজিনাল লেদারর। অয়, অয়। কই থাকি লইছস? আমি তো বেটা কদিন আগে লোফার লইছি, বুঝছো? মালিক তো এখন গিয়ার তুললে নামাইলে বেটা দাগ পড়ি যায়, ওই যায়, সেই অই যায়। আমি চাইতাম লেদারর অরিজিনাল, বুঝছস নি? তুই তো এগু ইউজ করছস, কিতা মনে হয়, অরিজিনাল নি লেদার? অয়, original leather. Original. বাক্কা দিন থাকি ইউজ করলাম, long time use করলাম। অয়, কিতা থাকি লইছলাম তোর, ওই যে ফ্লিক থাকি লইছলাম। ফ্লিক, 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 নামটা বড় চিনা চিনা লাগে রে। ফ্লিক বেটা, ওই যে কিতাত বে, ওই যে আমরা এদিন যে কিতাত গেলাম না, ওই যে 21টা শপ অইলো ওটা, ওই 21 fashion street. অয়, অয়, অয়। ওটা যে ফ্লিক যেটা আছে। অয়, অয়, কোনাত। তুই ইগু তো বেটা হেদিন অইলো, তুই নু জুতা লইলে আগে। আমি লইছি কিতা দেখিয়া তোর, ওই যে তারা যে মিলেনিয়াম শোরুম কিতা আছে না নি? ওহো, জিন্দাবাজারর গুত থাকি। অয়, অয়। ওহো, বুঝতে পারছি। আচ্ছা, ঠিক আছে বন্ধু, না, আমি লেদারর একটা জুতা তুকাইরাম। সো, কই থাকি লেদারর জুতা মিলে, ওখানো আসলে কনফিউশন আছলাম। আচ্ছা, ওকে, ঠিক আছে, দেখা অইবো রাইত। ওকে, ওকে, আল্লাহ হাফেজ। আসসালামু আলাইকুম। গাইজ, আপনারা ভিডিও শুরুতেই দেখিলিছইন, আমি আমার বন্ধুরে আসলে আমার একটা বিশেষ দরকারে কল দিছলাম যে আমার একটা লেদারর, অরিজিনাল লেদারর জুতার দরকার। তো বন্ধু আমারে একটা সাজেশন করলা নাকি ফ্লিকো যাইতাম, ফ্লিকো বুলে অরিজিনাল লেদারর জুতা মিলে। তো যাই হোক, টাইটেল আর থাম্বনেইল দেখিয়া আসলে আজকে বুঝিলিছইন যে আজকে আমরা যাইরাম অইলো গি আমরা সিলেটর একমাত্র অথেন্টিক লেদারর জুতা যে জাগাত আসলে মিলে, ও জাগাত যাইরাম। এন্ড আজকের ভিডিওটা কিন্তু রাত্রে অর, আপনারা রোড ফুটেজ দেখিয়া বুঝরা। আর দেখি সামনে গিয়া দেখি অবস্থা কিতা, আর কোন জাগাত আমরা যাই। এটা আমরা আছিলাম গিয়া নয়া সড়ক পয়েন্টো, এন্ড আপনারা দেখতা পাররা লাইট খুবই সুন্দরভাবে সাজানি অইছে এই জাগাত। এন্ড আপনারা অনেকে জানইন নয়া সড়ক অইলো গিয়া সাদিক টাওয়ারো 21টা দোকান লইয়া, মানে 21 স্ট্রিট ফ্যাশন অইলো গিয়া এই ফ্লোরর নাম, ফিফথ ফ্লোরো। তো আমরা অইলো গিয়া ও জাগা যাইমু, কজ আমরার ফ্লিক অইলো গিয়া মিলেনিয়াম থাকলেও নতুন শাখাটা কিন্তু অইছে অইলো গিয়া আপনারার সাদিক টাওয়ারর উপরে। সো আমরা এখন সাদিক টাওয়ারো যাইমু। এন্ড আপনারা হয়তো বা অলরেডি দেখিলিছইন আমার সাদিক টাওয়ারর এই ফ্লোরটা লইয়া টোটালি একটা ভ্লগ আছে, খুবই সুন্দর একটা ভিডিও করছি। হয় দেখিলিছইন, নাইলেও ভিডিওর পরে আপলোড অইবো, একটা জিনিস অইবো আর কি। তো দেখতা পাররা খুবই সুন্দর, মনে অর যেমন বিয়া বাড়ি আইছি। এন্ড রাত্রে অতদিন পরে আসলে মোটো ভ্লগ করাম, আসলেই ভালা লাগের। আমরা আইছি গাইজ সাদিক টাওয়ারো, বাম সাইডে একটা অইলো গিয়া সাদিক টাওয়ার, আপনারা দেখতা পাররা পুরা বিল্ডিংটা। সো আপনার ফিফথ ফ্লোর আমরা যাইমু। তো দেখি আগে নিয়া পার্কিং করি। মার্কেটটা আস্তে আস্তে পপুলার অর, তো সব মানষে জানতো না, এখন আস্তে আস্তে সব মানষে জানের। তো দেখি আসলে লিফটর ফাইভো যাইতে অইবো। লিফট আইছে, এন্ড আমরা যাইরাম অইলো গিয়া পাঁচতলাত। সো, পাঁচতলাত আইলাম না নি? তো গাইজ, ফাইনালি আমরা অইলো গিয়া ফ্লিকো আইছি, এন্ড ফ্লিকো আমরা আইয়া পাইলিছি আমরা তানভীর ভাইরে। ভাই, কিতা অবস্থা, ভালা আছইন নি? আসসালামু আলাইকুম। জি ভাই। আচ্ছা ভাই, আমার ফ্রেন্ডে আসলে আমারে সাজেস্ট করছে আপনারার ই দোকান, হে অলরেডি আপনারার একজন কাস্টমার। তো আমি যখন জিকাইলাম তারে যে ভাই লেদারর কিছু, আমি লেদারর জুতার দরকার, because লেদারর জুতা ভাই সিলেট খুবই কম মিলে, আর মিললেও আসলে একটু কনফিউশন থাকে অরিজিনাল নি না ফেক, এই বিষয়টা লইয়া। তবে আমি আপনার কান্দাত দিছিলাম, আপনে আমারে খুব কাছে একটু আপনারার জুতার কোয়ালিটি বা কিতা আসলে বিষয়টা। আমরা actually genuine leather লইয়া কাম করি। আচ্ছা। তো পিউ বা আর্টিফিশিয়াল এগুলো লইয়া কাম করি না। আর আমরা মেইনলি অইলো গিয়া আমরা এভরিথিং আমরা নিজস্ব ব্র্যান্ডিং। আচ্ছা, ওকে। সো এগুলো সবগুলা কিতা আপনারা ব্র্যান্ডিং করা, ফ্লিক? নিজস্ব ব্র্যান্ডিং। আচ্ছা, ওকে। আমরা as a brand কাম কররাম। ওকে। আর আপনে ট্রায়াল দিন। আচ্ছা, ওকে ভাই, আমার অইলো গি 39 আর 40, সো ওগুলা আমার একটু যদি দেইন আপনে তো ভালা অইবো। 39, 40, 39, 40। সো গাইজ, আমার কিন্তু জুতা লোফার কুনোটা 39 অয়, কুনোটা 40 অয়। সো ইনো জানি না ওই কুনটা অইবো, বাট 39 আর 40 ওগুলা আমি অইলো গি ট্রাই কররাম। এন্ড দেখি আসলে ভাইয়ে যেলান কইছইন যে তান তানোর অইলো গি আপনার original pure leather থাকবো, 100% লেদার থাকবো, কুনো লেদারর কুনো ফল্ট থাকবো না। 100% লেদার। আচ্ছা, ওকে, সো আমরা অইলো গি আজকে জাগা থাকি একটা লেদারর জুতা কিনার লাগি আইছি, এন্ড আপনারা অলরেডি আপনারা দেখতে পাররা ইনো কত কোয়ালিটির জুতা আছে। সো একটা একটা করি এখন আমি অইলো গি ট্রায়াল দিমু, এন্ড কোনটা আমার চয়েস অয় আমি দেখমু, এন্ড বিস্তারিত লাস্টে দি কইমু ভাই আপনারার লাগি কিতা অফার রাখবা। ভাই, আমি কিন্তু ভিডিও করলেই কিন্তু ভাই একটা ডিসকাউন্ট থাকা লাগে। আমার ভিডিও থাকি যারা আইবা তার লাগি আমার ফিক্স 5% থাকবে। আচ্ছা, ওকে। সো 5% ডিসকাউন্ট পাইবা যারা এই ভিডিওটা দেখার পরে আইবা। এখন অইলো গি আমরা ট্রায়াল দিলে। আচ্ছা, আপনে সাজেস্ট করেন ভাই। এটা অইলো গিয়া আমরা ক্রোকোডাইস লেদার করা। ক্রোকোডাইস লেদার কয় এটারে। সো এটার কিতা, মানে এটার স্পেশালিটি কিতা ভাই? স্পেশালিটি অইলো গিয়া ডাইস, এটা হইলো কর্ডাইস লেদার, প্লাস হইলো গিয়া মেটাল বাকল, প্লাস হইলো সিনথেটিক সোল। আপনে পাও দিলে বুঝতে পারবা অ্যাকচুয়াল লুকটা। আচ্ছা, পাও দিলে অ্যাকচুয়াল লুকটা দেওয়ার লাগে বুঝতে পারবো। ওকে, তো এটা কোন সাইজ ভাই? ফ্লিকর? 40 আছে। ফ্লিকর ব্র্যান্ডিং করা 40। সো এটা অরিজিনাল লেদার নায় নি? জেনুইন লেদার, আমরা সবই জানি। 100%। এন্ড আরেকটা বিষয় ভাই, আপনারা তো অনলাইনেও আমি আপনারা প্রায় সময় পাই ভাই, অনলাইন ফেসবুকের মাঝে। প্ল্যাটফর্ম আলহামদুলিল্লাহ বাংলাদেশের মাঝে দুই তিনটার মাঝে বড়, সবচেয়ে বড় আর কি লেদার। লেদারের মাঝে। তো আপনার অনলাইন ইয়োর নাম কিতা ভাই? ফ্লিক। ফ্লিক। LEEK। And আপনার ওয়েবসাইটও তো শুনলাম আছে আমরা ভাই। ওয়েবসাইটও আছে, লঞ্চ করা হয়েছে 4-5 দিন আগে। সুয়েড লেদারর, genuine suede leather. এটা কিন্তু লেদার। এটারও লেদার হয়। মখমল না, ভেলভেট, এটা কিন্তু জেনুইন লেদার। তো এগুলো বুঝা যায় কিলান ভাই, বাজারো যেটা আছে জুতা, এটার মাঝেও কিন্তু সেম। হ্যান্ড ফিলের মাঝে বুঝতে পারবে। মানে আতর মাঝে বুঝা লাগবে, আতর মাঝে বুঝা লাগবে। এন্ড এটা কিতা কোনো গ্যারান্টি আছে যে আমরা এগুলো যদি লেদার প্রমাণিত করতে পারইন না? 1 মাসের ভিতরে যদি কিছু হয়ে যায়, তে আমরা লইয়া এন্ড একটা লেদার দেন, একটা আপনি 100% দিয়া দিরা। লেদার আপনি কিছু নিজস্ব জ্ঞান থাকা লাগবো। আচ্ছা, ওকে। আর আগুন দিয়া ফায়ার টেস্ট, এগুলা অত লেম জিনিস। এটা লেম, আসলে, এটা সবে করে। বিলিভ আর হইলো কি আপনি নিজেও বুঝা লাগবে। বুঝা লাগবো। তো আচ্ছা, ওটা একটু লাগে, দেখি ভাই, কিলান লাগে। আর আরো যদি একটা থাকে ভাই, দেখিলে আমি আইসি অনে একটু কষ্ট দিলে আপনারা ভাই। হাফ কাছে ভাই বলেন। এটা একটু একটু লুজ লাগের ভাই, বাট এটা স্মুথ লাগের, মানে এটার ইয়েটা একটু সফট। এটা 39 আছে, 39। 39ও আছে জানি। আচ্ছা, তো অন্যটা দেখি, দেখি ফিস খোলা না নি? আচ্ছা, আমরা হাফ কাছে ট্রাই করেন। এটা লাগে হাফ, এটা আবার পাঞ্জাবির লগে পিন্দিলে ভাই জোস লাগবে। এটা কোন সাইজ? এটা আপনার 40 দিয়ে। 40, হ্যাঁ। 39 আছে, সবগুলো দেখবো। সো 40ও সুন্দর লাগে ভাই, বাদ নাই, ভালো লাগে। ভাই, এই জায়গায় দেখলাম কিছু যে বেল্ট টাইপের কিছু আছে, এগুলা কি জানি? স্যান্ডেল আছে, এটা কয় ক্রক্সোল। ক্রক্সোল। এটা কয় ক্রক্সোল। আচ্ছা, ওকে। ওগুলো একটা ট্রায়াল, ওটা ট্রায়াল দিন, ওটা ওটা। ট্রায়াল দিন। ওকে। সো ওটা আমরা একটু ট্রায়াল দিই। এগুলা হইলো কি আপনার ইয়োর মতন ইউজ করা যায়, এগুলো কিন্তু ভাই আলাদা একটা কমফোর্ট লাগে ভাই, সেরা। কমফোর্ট আর এই জুতার একটা ইউনিক আছে। ইউনিক একটা ফ্যান বেজ আছে, মোটামুটি সবাই এই জুতা ভালা পায়। এটা ওটা ট্রাই করেন, এটা একটা ডিফারেন্ট ডিজাইন, এটা আপনারা পাইতেন না। একটা কিন্তু গাইজ, আমি জানি না দেখতে কিলান লাগে, বাট একটা পাও দিলে আলাদা একটা ফিল লাগে আসলে। ওগুলা মাঝে আরো একটা দেখাইলিলে আমি ওর থেকে চয়েস করলিম ইনশাআল্লাহ। আপনি ওটা দেখতে পারেন, আমরা ডাবল মং। ওটা সুন্দর আছে ভাই, ওটা জোস। এটা দুইটা কালার আছে। ওটা ট্রাই দিন। সো, ওটাই লাগে ট্রায়াল দিই। ওটাও তো সুন্দর লাগে ভাই। এটা পুরো, এটা আমরা সবচেয়ে most running. So guys, আপনারা দেখতে পাররা, জোস লাগের কিন্তু সেই। ওটা ঠিক আছে ভাই, ওটা আমার কাছে চয়েস লাগছে। আচ্ছা। জি। ও একটা আছে, আমরা দেখুন মোজারি। আচ্ছা, ওকে। স্পেশালি পাঞ্জাবির লাগি বানানি হয়। এটাও পিন্দিতে পারবা। স্পেশালি পাঞ্জাবির লাগি। আচ্ছা ভাই, তো জুতা মোটামুটি মানুষের একটা আইডিয়া হয়ে গেছে। তো ভাই, একটু আমরা একটু অনো বইয়া আসলে বিস্তারিত মাতে আপনারা প্রাইজিং সম্পর্কেও তো জানার দরকার সব। বলতে আমরা মার্কেটের মাঝে বা বাংলাদেশের বলতে বেশি এইগুলা, এর মাঝে আমরা প্রাইস সবচেয়ে লোয়েস্ট। সব থেকে লোয়েস্ট। সবচেয়ে লোয়েস্ট। আচ্ছা, ওকে। মোটামুটি 2000 থেকে আরম্ভ করিয়া হাইয়েস্ট 2490। 2490 পর্যন্ত আপনার সব। হ্যাঁ, 2000 থেকে 2500-র ভিতরে সব। 2500-র ভিতরে। স্যান্ডেল পাইবা আপনি 1000 থেকে আরম্ভ করিয়া 1500-র ভিতরে। স্যান্ডেল 1000 থেকে হইলো গিয়া 1500-র ভিতরে। ভাই, আপনারা একটা কইরা যেন আপনারা বাইরে সেম ডিজাইনর, সেম লুকর জিনিস পাইবা, কিন্তু এগুলো হইলো গিয়া লেদার হইব কি হইতো না, এটা লইয়া কনফিউশন, যার কারণে হয়তো বা আপনারা কমে পাইরা। বাট ফ্লিক থেকে নিলে হইলো গিয়া আপনারা 100% লেদার আইয়া পাইবা। দেখিয়া নি। আচ্ছা, ওকে। সো যারা যারা লেদার চিনইন আসলে, বিশেষ করি তান তানরে আমি কইমু, অবশ্যই অবশ্যই যদি লেদারের কোনো জিনিস আপনার দরকার লাগে, বিশেষ করে জুতা যদি দরকার লাগে, আপনারা must be visit করতে পারবা ফ্লিক। ফ্লিক কিন্তু আমরার হইলো গিয়া মিলেনিয়ামও আছে, মিলেনিয়ামের কোন ফ্লোরে ভাই? Millennium ground floor. Ground floor আছে, সো চাইলে এন থেকে নিতে পারবা আপনারা। আর নতুন যে হইলো গিয়া 21 ফ্যাশন স্ট্রিট যেটা হইছে সাদিক টাওয়ার ও মাহা টাওয়ারের উল্টা সাইডে, লিফটর হইলো গিয়া 5-ও মারলে আপনারা সরাসরি লাগে এই জায়গাত আইয়া ভাই তারারে আইয়া আল্লাহ পাইবা। এন্ড আমার ভিউয়ার যারা আছে তারার লাগি 5% ডিসকাউন্ট পাবো, ভাই অলরেডি কই লিছেন। সো যদি কারোর জেনুইন লেদারের দরকার, লেদারের জুতার দরকার থাকে, must be visit করবা। নিচে লগে ভাই তারার অনলাইনের পেজ আছে, পেজ থেকে আপনারা সরাসরি অর্ডার করতে পারবা। এন্ড পেজে সবগুলার ডিসক্রিপশন সবকিছু লেখা আছে। তো thank you ভাই, টাইম দেওয়ার লাগিয়া। এন্ড ইনশাআল্লাহ আমি আজকে থেকে আপনার হয়তো রেগুলার কাস্টমার হয়ে যাবো, একটা ইউজ করার পরে থেকে। যদি আমার বন্ধুর কথায় আইছি, তো যেহেতু বন্ধু পজিটিভ কইছেন, তার মানে পজিটিভ কিচ্ছু হইব। তো যাই হোক, যারা যারা ভিডিওটা দেখছেন, thank you so much. দেখা হইব নেক্সট কোনো ব্লগও। এন্ড আরেকটা বিষয়, আমি কিন্তু অলরেডি কিনি লিছি গাইস, সো এগুলো আগে আজকে গিয়ে ইউজ করিয়া দেখা লাগবো কিলান হয়। সো দেখা হইব নেক্সট কোনো ব্লগও, নেক্সট কোনো জায়গা। অত সময় পর্যন্ত ভালো থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।